今仔日，阮欲坐火車趟過多羅河谷，這條950公里長的河，流過葡萄牙北部佮西班牙南部。阮上無欲轉坐傳奇火車兩逝。旅程一開始，阮坐上傳奇的觀景號列車，煞落換坐另外一台歷史火車，用葡萄牙境內最後的蒸汽火車母拖，閣來落車行路穿過傳奇鐵路停駛的路段。若講話，哪行路？無法度。咧放鬆，點鐘。佮刺激之間，天公伯啊！深入多羅河谷中心的列車之旅，保證帶來難忘的體驗。準備好猶未？大家攏上車。